กึ๊ดดี พูดดี ทำดี เป๋นศรีเป๋นพรสูงสุด ไม่มีพรเทพพรมนุษย์ เปรียบประดุจความดีที่ทำเอง ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อันเป๋นพระบรมครูศาสดาเอกของโลก เป๋นตี้เปิ้งตังอกตังใจ๋ของเหล่าเตวดาและมนุษย์ตังหลาย กราบนมัสการถวายความเคารพ ท่านอาจารย์พระครูโสภณปริยัติ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร เลขานุการเจ้าคณะจังหวัดเชียงใหม่ที่เคารพ พระสงฆ์พระเถรานุเถระครูบาอาจารย์ทุกรูป เจริญพรธรรมสวัสดีกับบรรดาญาติโยมอุบาสกอุบาสิกา ตี้ได้ตั้งอกตั้งใจ๋สดับตับฟัง ก๋านดำเนินรายก๋าน อู้จ๋าภาษาธรรมล้านนา ได้มาพบปะกับบรรดาศรัทธาญาติโยมประจ๋ำวันจันทร์ เวลา 2 ทุ่มเถิงเวลา 3 ทุ่มโดยประมาณ โดยมีอาตมาภาพกระผมพระครูกิตติพงศ์ พระครูประหลัดกิตติพงศ์ กิตติโสภโณ สำนักวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเชียงใหม่ ได้ดำเนินรายก๋านร่วมกับท่านพระคุณท่าน พระครูจันทสรการ เจ้าอาวาสวัดต้งหมื่นน้อย ประธานหน่วยอบรมประชาชนประจ๋ำตำบลหนองหาน และท่านพระครูสังฆรักษ์กิจนิติทัศน์ กิตติสุพรรณเมธี เจ้าอาวาสวัดสะปุงน้อย หรือท่านอาจารย์เค วันนี้เปิ้นติดงานเน่อ ญาติโยมสาธุชนตังหลาย ใผตี้ได้ฮับฟัง 104.50 ก็ดี ฮับฟังก๋านเฟซบุ๊กไลฟ์ของท่านพระครูโสภณปริยัติ พร้อมด้วยเฟซบุ๊กของอาตมาภาพ หรือยูทูบของธรรมะเป็นทิม วันนี้ก๋านจัดรายก๋านในโอกาสนี้จะได้มีสองท่าน คืออาตมาภาพกระผม และท่านพระครูจันทสรการ อันนี้ก็กราบนมัสการถวายความเคารพท่านอาจารย์พระครูด้วยครับ ครับผม ในโอกาสวันนี้ก็เจริญพรกับบรรดาศรัทธาญาติโยม ได้ทักทาย ได้หื้อท่านอาจารย์ได้ทักทายกับบรรดาศรัทธาญาติโยมเหียก่อนเนาะ ในโอกาสนี้นมัสการครับ ครับผม ครับ กราบไหว้สา ได้โอกาสทักทายครับ ครับ ครับผม กราบนมัสการครูบาอาจารย์พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกรูปนะครับ แล้วก็ไหว้สาบารมีธรรมท่านอาจารย์พระครูประหลัดกิตติพงศ์ กิตติโสภโณ ด็อกเตอร์ วันนี้เจริญปอนศรัทธาญาติโยมสาธุชนท่านทั้งหลาย ผู้กำลังรับชมรับฟังรายการล้านนาอู้จ๋าธรรมในวันนี้ ซึ่งเป็นวันจันทร์ที่ 11 พฤศจิกายน 2567 วันนี้ได้มีโอกาสมาอู้มาจ๋า มาพบปะกับศรัทธาญาติโยมสาธุชนท่านทั้งหลาย ได้มาร่วมกับท่านอาจารย์พระครูด็อกเตอร์แก่น ท่านอาจารย์แก่นของเฮานี่ ซึ่งเป็นผู้ที่มีภูมิปัญญาทั้งทางโลกทางธรรม ทั้งทางโลกนั่นก็คือเปิ้นจบแถวด็อกเตอร์ปู้น แล้วก็ทางธรรมนั้นเปิ้นก็มีภูมิธรรม ภูมิศีล ภูมิธรรม ภูมิภาวนา เปิ้นเป๋นพระวิปัสสนาจารย์ตวย วันนี้ก็จะได้อู้จ๋ากั๋นหลายเรื่องหลายราว เดี๋ยวหื้อท่านอาจารย์เปิ้นได้อู้จ๋าทักทายกับศรัทธาญาติโยม แล้วก็อันใดตี้จะแลกเปลี่ยนความคิดเห็น อู้จ๋าผาสะไหลกั๋นเกี่ยวกับเรื่องอะหยังต่างๆ นานา เดี๋ยวหื้อท่านอาจารย์เปิ้นได้เกริ่น ได้อู้ ได้ทักทายอู้จ๋ากั๋นนะครับ ครับ ส่วนต้นแรกนี่ก็คงจะได้ยิน ครับ ขอบคุณนมัสการ อันตี้วัดต้งหมื่นน้อยนี่ เปิ้นปลูกต้นยอกะ บ่ถูกต้น เออ ยอเก่งเนาะ บ่ใจ้ยอ เฮาอู้แต๊เนาะ เอาความจริงมาว่า ศรัทธาบางท่าน บางคนก็ถามตุ๊เจ้า ตุ๊เจ้าจบอะหยังมา อันเถิงได้ด็อกเตอร์อี้เนาะ เออ มันจบแล้วจบมากี่ใบ ถามอี้นะ อ๋อเนาะ ว่าอันจบมาเป๋น 20 ใบปู้นอี้ก่ะ โห ยังว่าจบนัก ยังว่าจบหลายอย่างอี้ก่ะ เออ ตี้ 20 ใบนี่มันจะหยัง เอาถ่ายเอกสารนี่นะ ถ่ายเอกสารครับ แล้วก็ในโอกาสวันนี้เนาะครับ เฮาก็ได้อู้จ๋าภาษาธรรมนะ ในโอกาสนี้ก็ขอนมัสการท่านได้เข้าสู่รายการ ว่าวันนี้เนี่ย ทางวัดดงเม็ดน้อย หลังจากเสร็จก๋านเสร็จงานกฐินเรียบร้อยนะครับเนาะ ครับ เรียบร้อย ในโอกาสนี้ หลังจากตี้เสร็จกฐินน่ะ ช่วงนี้ตังวัดนี่หยังครับ พ่องครับ อ๋อ ช่วงนี้ก็อย่างตี้เฮาต้านตังหลายได้รับทราบอยู่แล้วนะครับ ว่าช่วงเนี้ยใก้ตี้จะเถิงเทศกาลเดือนยี่เป็งครับ เพราะว่ากฐินบ้านวัดดงเม็ดน้อยเนี่ยมีวันตี้ 10 ผ่านมาละ วันนี้วันตี้ 11 แล้วก็ประเพณียี่เป็งเนี่ยจะตรงกับวันตี้ 15 พฤศจิกา ตังวัดต๋อนนี้ก็เริ่มเตรียมแป๋งประตู๋ป่า แป๋ง เกียมไม้เกียมหยังไว้ ก็จะได้ประดับประดาตกแต่งสถานตี้นะครับ เพื่อตี้จะจัดก๋านจัดงานวันยี่เป็งตี้วัด ถึงแม้ว่าบ่ได้อยู่ใก้น้ำใก้หนอง มีแม่น้ำใก้วัดใก้วาตี้เปิ้นจะจัดงานลอยกระทงกั๋น แต่ว่าได้ทำเป๋นประเพณีอยู่แล้วนะครับ จะทำเป๋นประเพณี ก็เลยจ๋ำเป๋นต้องเยียะทุกปี๋ บ่ได้มีลอยกระทง บ่ได้จัดใหญ่จัดโตหยังครับ แต่ว่าก็มีเป๋นประเพณีครับผม ครับ เป๋นประเพณีเนาะ ก็คงจะเช่นเดียวกั๋นครับ พระอาจ๋ารย์ ตางวัดสันขยอมนี่ก็ ต๋อนนี้ก็ตางต้านเจ้าอาวาสก็นำพระภิกษุสงฆ์ ขยมน้อย จ้วยกั๋นตกแต่ง ประดับประดาห้อยใส่ไฟเนาะ อ๋อ แล้วก็แป๋งซุ้มตวย ก็บ่ได้บอกกล่าวกับคณะกรรมการ ก็จัดกั๋นเยียะกั๋นเป๋นภายในนะครับ ก็คือเป๋นเทศกาลตี้ทำมาตั้งแต่สมัยอดีตเจ้าอาวาสรูปก่อน คือหลวงพ่อพระครูภาควิหารกิจว่าต้องมีประเพณียี่เป็งนะ แล้วก็ประเพณียี่เป็งก็คือเป๋นวันพระ วันธรรมสวนามัยเนาะครับเนาะ ครับ อันนี้ก็ ครับ เปิ้นก็จะมา ครับ ก็เช่นเดียวกั๋น ทีนี้ส่วนกิจกรรมของทางวัดของผมนี่ก็ส่วนใหญ่วันอาทิตย์เนาะ พระอาจ๋ารย์ ถือว่าเป๋นก๋านอู้จ๋าประชาสัมพันธ์กั๋นไปตวย ครับ ครับ มีญาติโยมตี้ว่าอยากจะปฏิบัติธรรม อ๋อ โดย 3 ชั่วโมง 4 ชั่วโมงนี่นะครับเนาะ ก็สามารถตี้มาปฏิบัติธรรมได้ตี้วัดสันขยอม ครับ ในวันอาทิตย์ ทุกวันอาทิตย์ ครับ ทุกวันอาทิตย์ แล้วก็เวลาเตี้ยงครึ่งจ๋นเถิง 4 โมงครับ บ่าย 4 โมง อ๋อ ครับ ครับ ระยะสั้น แต่ทำปฏิบัติทุกวันอาทิตย์ โอ้ ครับ ว่า เป๋นตี้ชื่นชม ครับ ยินดี ครับ อนุโมทนาตวยร่วมกั๋นนะครับเนาะ ว่า แล้วก็อีกอย่างนึ่ง ก็ในส่วนนี้ก็ทำเป๋นคอร์สตี้สาม คอร์สตี้สามนี่เป๋นคอร์สนอนครับอาจ๋ารย์ นอน อ๋อ 2 คืน 3 วัน ครับ คอร์สตี้สาม 2 คืน 3 วันนี้ ก็จะเริ่มวันตี้ 6 7 8 ธันวาคม 2567 นะครับ ตรงกับศุกร์เสาร์อาทิตย์ก่อครับ ศุกร์เสาร์อาทิตย์ครับ เพราะว่าหลังจากวันป้อเนาะ ครับ ก็เป๋น เพราะว่าวันป้อเนี่ย บางครั้งญาติโยมเฮาเอาตรง เปิ้นจะไปอยู่กับครอบครัวหั้นเหมาะ ก็เลยว่าหลังจากวันป้อ แต่ว่าเฮา ถวายพระราชกุศลวันพ่อนั่นนะครับ ครับ ครับ โอ้ เป๋นกิจกรรมดี ครับ ทำเพื่อตี้จะเป๋นก๋านเผยแผ่ของศรัทธาญาติโยมหื้อได้มาประพฤติปฏิบัติในโอกาสนี้นะครับเนาะ ก็เป๋นคอร์ส ครับ ครั้งตี้สามครับ ทำมาสองละ ครั้งตี้หนึ่งนี้ทำต๋อนตี้บรรจุพระบรมสารีริกธาตุ พระอาจ๋ารย์ก็จะหันฮูปตังหลังเนาะ แบ็คกราวด์ตังหลัง ครับ แล้วก็เลยเปิดคอร์ส เป๋นก๋านเปิดศาลาตั๋วเอง แต่ยังบ่ได้ปอยหลวง แต่จะปอยหลวงปี๋หน้า แล้วก็ปฏิบัติสวดมนต์ไหว้พระไป เพราะเฮามันเป๋นศาลาปฏิบัติธรรมเนาะ ญาติโยม โอ้ มันก็อย่าง พระผู้ใหญ่เปิ้นก็ยินดีว่าทำไปบ่เป๋นหยัง ถึงแม้ว่าพระปฏิมากรยังบ่ได้พุทธาภิเษกเนาะ ก็ยึดถือ ครับ เอาเป๋นว่าเป๋นพระเจ้าตันใจ๋ พระอาจ๋ารย์ ครับ เป๋นพระเจ้าตันใจ๋ คือได้ปั้นขำหั้นแล้วก็เสร็จภายในวันนั้นเลยนะ หลังจากศาลาก็หลวงพ่อวัดสันสีนะ ครับ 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 แล้วก็ช่วงตี้ปั้นนะครับ ก็มีพระสงฆ์สวดมหาสมัย สวดธรรมจักรหลายรอบ วนไปวนมา เฮาก็ถือว่าเฮาได้ เหมือนกับ พิเศษกันนี่ครับ ครับ ในขัวไปแล้วนี่นะ ครับ ครับ ก็อันนี้ก็ถือว่าเป๋นก๋านประชาสัมพันธ์กับท่านพระอาจ๋ารย์ และก็ศรัทธาญาติโยมตวยตี้ฮับฟังอยู่ขณะนี้ ในโอกาสตี้ประเด็นวันนี้ผมก็อยากจะตั้งประเด็น เพราะว่ามันใก้กับประเพณีลอยกระทงนะพระอาจ๋ารย์เนาะ ประเพณี ครับ ลอยกระทงเนี่ย ในความหมายในลักษณะของความเป๋นมาเป๋นไป อยากจะหื้อพระอาจ๋ารย์ได้อู้จ๋ากับศรัทธาญาติโยมว่าประเพณีลอยกระทงเนี่ย ครับ ในยุคปัจจุบันเนี่ย เกิดขึ้นได้อย่างไรครับ ขอนับถวายความเคารพได้อู้จ๋าศรัทธาญาติโยม ครับ ครับผม ครับ ขอบคุณครับอาจ๋ารย์ครับ สำหรับ ครับ ผมนี่พูดเถิงเรื่องประเพณีอี้เนาะ อย่างประเพณียี่เป็ง ภาคเหนือเฮาว่ายี่เป็ง แต่มันตรงกับวันเพ็ญเดือน 12 น้ำก็นองเต็มตลิ่ง ในเพลงเปิ้นบอกว่าอั้นน่ะ ก็หมายความว่า ภาคเหนือเฮาเป๋นเดือนยี่ แต่ภาคกลางเนี่ยจะเป๋นเดือน 12 แล้วประเพณีเดือน 12 เนี่ย ฟังเพลงเปิ้นก็ตึงว่า วันเพ็ญเดือน 12 น้ำก็นองเต็มตลิ่ง แสดงว่าเป๋นวันตี้น้ำ ช่วงตี้น้ำขึ้น มีเป๋นช่วงตี้น้ำนัก เปิ้นก็เลยมีกิจกรรมประเพณีลอยกระทงขึ้นมา จะถามว่าต้นสายปลายเหตุก๋านลอยกระทงมีตี้มาตี้ไปอย่างใด มาตั้งแต่เมื่อไหร่เนี่ย ก็บ่ฮู้แน่ชัด แต่ว่าพูดเถิงเรื่องประเพณี ก็เชื่อมโยงมาจากก๋านตี้จาวบ้านเฮาเนี่ยมีความเคารพนับถือยำเก๋งต่อธรรมชาติอยู่ แล้วก็มีความฮู้บุญฮู้กุณ ก็จะมีก๋านขอขมา ขอขมาต่อแม่น้ำคงคาเนาะ พระแม่คงคา เปิ้นก็ว่าเจ้าตี้เจ้าตางปกปักฮักษาแม่น้ำเนี่ย ก็ซ้ำเตื้อเกยได้ทำหื้อแม่น้ำสกปรก บ่ว่าจะเป๋นสิ่งปฏิกูลต่างๆ นานาลงในแม่น้ำเนี่ย แล้วก็ช่วงยี่เป็งมาเถิง เฮาก็จะมีก๋านขอขมาพระแม่คงคา ต๋ามความเจื้อว่าได้เกยลบหลู่ดูหมิ่น ได้ทิ้งสิ่งปฏิกูลลงไป ก็เป๋นก๋านขอขมาแม่น้ำไปในตั๋ว และถามว่ามันก็มีประเพณีหลายอย่างหลายอันในเดือนยี่ อย่างตี้อาจ๋ารย์ติ๊บตะกี้มีคลิปไตเติ้ลเปิดรายก๋าน ก็จะมีก๋านป่อยว่าวไฟ หรือว่าโคมไฟโคมลอยนี่นะ อันนั้นก็สืบเนื่องมาจากแต่ตี้อาจ๋ารย์เกยอู้เกยเกริ่นไว้ว่าเป๋นก๋านไหว้สาพระจุฬามณีสรีมหาธาตุตี้อยู่บนสวรรค์จั๊นฟ้า อันนี้ก็เป๋นประเพณี อย่างก๋านลอยกระทง อย่างเฮาฮู้ละ เป๋นก๋านขอขมาแม่น้ำคงคา แล้วยุคสมัยแต่ก่อนกับยุคปัจจุบัน สมัยแต่ก่อนนี่ทำด้วยวัตถุธรรมชาติ วัสดุธรรมชาติ จะเป๋นต้นกล้วยกา ใบป๊าว ใบตองกา แล้วก็มาหยิมาปักมาหยังด้วยไม้กะลัด ยุคปัจจุบัน ช่วงก๋างๆ ผ่านมานี่จะเป๋นโฟม เป๋นพลาสติก เป๋นโฟม เป๋นหยังไปนัก มันก็ทำหื้อส่งหื้อแม่น้ำลำคลองนั้นสกปรกได้ แล้วก็จะมีก๋านรณรงค์ บัดนี้ปิ๊กมาหื้อรณรงค์หื้อใจ๊วัสดุตี้ทำมาจากธรรมชาติ เพื่อตี้จะไปรบกวนสิ่งแวดล้อม ปูหอยปูปลาตี้อยู่ในน้ำน้อยตี้สุดนะครับ บัดเดี๋ยวนี้ก็ ความมาเป๋นไปก็คือเนี่ยครับ ขอขมาแม่น้ำคงคานะอาจ๋ารย์ครับ อ๋อ เป๋นว่าเปิ้นขอขมาแม่น้ำคงคา นะครับ นะครับ แต่ว่าในลักษณะตี้พระอาจ๋ารย์ได้อู้นี่ก็ชัดเจนนะครับ ชัดเจน แต่อย่างตี้กำกล่าวกำลอยกระทงเนาะ พระอาจ๋ารย์ ครับ เหมือนเปิ้นจะมีกำว่า ขอถวายกระทงนี้เพื่อเป็นการบูชารอยพระพุทธบาทเนาะ โอ้โห อันนั้นก็แม่นเนาะ ครับ แม่น พระพุทธบาท พระพุทธบาทนี่ก็คือฮอย สมมาตร ฮอยตี๋นนั่นน่ะ ของพระพุทธเจ้าเฮาเนี่ย ครับ ครับ แล้วก็เป๋นสิ่งตี้ได้ยึดถือกั๋นมา ก็ถือว่าพระพุทธเจ้าท่านได้เดินต๋ามฮอยน้ำ ต๋ามน้ำ ต๋ามแม่น้ำคงคา แม่น้ำใหญ่อะ ครับ ตี้ประเทศอินเดีย อย่างตี้พระอาจ๋ารย์คงจะเคยได้สัมผัสว่า เคยฮู้ เคยสัมผัสประวัติศาสตร์ว่า แม่น้ำตี้เป๋นแม่น้ำใจ๊กิ๋นก็กิ๋นนะพระอาจ๋ารย์เนาะ อาบก็อาบ แล้วก็เวลาเปิ้นเผาศพ เผามอกไฮ้ปอดีเนี่ยนะ แล้วก็เอาจ้งไปในแม่น้ำ เนาะ ครับ ก็กาพ่อง อะหยังพ่อง เหม็นเน่าไป ก็เปิ้นก็อยู่กั๋นได้ และน้ำนี่ ครับ แปลว่าเป๋นน้ำศักดิ์สิทธิ์ อันนี้เฮาอู้เถิงตี้ประเทศอินเดีย ตี้อินเดียเปิ้นถือว่าเป๋นน้ำศักดิ์สิทธิ์เนาะ ครับ เป๋นน้ำศักดิ์สิทธิ์ ก็คงจะเป๋นตี้มาตี้ไปในส่วนนี้ตี้มาเถิงบ้านเฮาเพเนาะ แต่ ครับ ผมก็ขอเสริมว่า ในลักษณะของประเพณีลอยกระทงเนี่ย เริ่มต้นเดิมทีนี่ เกิดขึ้นในสมัยสุโขทัย อ๋อ นะครับ ครับ สุโขทัยทำไมถึงไปเริ่มต้นตี้หั้น เพราะว่าสุโขทัยนั้นเป๋นเมือง เปิ้นฮ้องเป๋นเมืองเก่านะพระอาจ๋ารย์เนาะ ครับ ครับ เป๋นฮีตเป๋นฮอย เป๋นประเพณีตี้เปิ้นยึดถือ แล้วนำมาซึ่งก๋านปฏิบัติ ทำหื้อคนเฮา อย่างตี้พระอาจ๋ารย์ได้อู้ตะกี้ว่า ทำเป๋นต๋อง ทำเป๋นต๋อง ครับ แล้วเอาไปลอย หลังจากตะกอนนี่มันมีใจ๊กาบกล้วยนะ กาบกล้วยบ่ดายเนี่ย ลอยเนาะ แล้วเอาเทียนมาใส่ และประเด็นนี้ยุคปัจจุบันเนี่ย มันเปลี่ยนแปลงนะพระอาจ๋ารย์เนาะ ครับ มันเปลี่ยนแปลง อยากสวยอยากงามก็ทำเป๋นต๋อง เดี๋ยวอาจ๋ารย์ แต่ประเดี๋ยวนี้ตังก๋านก็ว่า ต๋องทำหื้อเน่า ทำหื้อแม่น้ำมันเสีย ก็เปลี่ยน เนี่ย ขนมปังนี่นะ เป๋นขนมปังนี่นะครับเนาะ ครับ แล้วก็มีบุคลาธิษฐานอีกอย่างนึ่งว่า ก๋านประเพณีลอยกระทงนั้นเป๋นก๋านลอยเพื่อสะเดาะเคราะห์เนาะพระอาจ๋ารย์เนาะ ลอยเคราะห์ ลอยโศก ลอยโรค ลอยภัยเนาะ แม่น อย่างตี้ว่า อย่างเพลงของไอ้แอมนะว่าเนี่ย ลอยกระทงสงกรานต์นั่นน่ะ เออ ลอยกระทงในวันสงกรานต์ ตัดวัน นะ เปิ้น ไปตัดวันเปิ้นไปลอยผิดตี้นะ ก็เพราะว่ามันเป๋นเกี่ยวกับบุคลาธิษฐานว่า ลอยเคราะห์ ลอยโศก ลอยโรค ลอยภัยต่างๆ ครับ ออกจากเนื้อจากตั๋วเฮาไป แล้วก็ไปขอสุมาแม่น้ำคงคาอย่างตี้พระอาจ๋ารย์อู้เนี่ย อันนี้ก็มันทัศนคติตวยกั๋นนะครับเนาะ ครับ แล้วประก๋านต่อไปพระอาจ๋ารย์ครับว่า ในลักษณะของลอยกระทงเนี่ย ก็อยากถามพระอาจ๋ารย์ว่า ลอยกระทงในประเพณีตี้สำคัญ อย่างตี้เปิ้นต๋ามผาตีบสีสายเนาะ ป้อน้องว่าเนี่ย อ๋อ ครับ ครับ อันนั้นละบ่ได้ ครับ ผาตีบสีสายเนี่ย ก็อยากจะถามพระอาจ๋ารย์ว่า เปิ้นฮ้องว่าผาตีบตี๋นก๋าอี้เนาะ มันมี ครับ ครับ ความหมายใบอย่างใดครับ เต้าตี้ฮู้มานะครับ ก็จะเป๋นเรื่องเล่าเกี่ยวกับแม่กาบเผือกนะ ครับ แม่กาเผือก อ๋อ อันนี้ก็จะออกในธรรมครับ มีธรรมเมืองตี้นักปราชญ์เปิ้นได้แต่งไว้เป๋นธรรมว่าธรรมแม่กาเผือก ก็จะ อ๋อ แม่ พูดถึงประวัติความเป๋นมาเป๋นไปของก๋านต๋ามผังผะตีดนะครับ เปิ้นว่า คนเมืองว่าผะตีดตี๋นก๋า ตี้มาตี้ไปก็คือว่า สมัยแต่ก่อนเนี่ย มีแม่ก๋าตั๋วนึ่ง เดี๋ยวอาจ๋ารย์ก็เสริมนะ เดี๋ยวถ้าขาดตกบกพร่อง เดี๋ยวอาจ๋ารย์เสริมนะครับเนาะ มีแม่ก๋าตั๋วนึ่ง มีแม่ก๋า เปิ้นไข่ไว้ห้าแก่น ไข่ไว้ห้าแก่น แล้วก็ออกจากฮังไปเซาะว่าหากิ๋น ไปหาเหยื่อมาเลี้ยง ไปเซาะหากิ๋นคนเดียว บ่ตี้เลี้ยงลูก แต่ว่าเป๋นไข่อยู่ อ๋อ เป๋นไข่ เอาไปเซาะ เอาไปเซาะ โอ้ ปรากฏว่าช่วงตี้ละฮางไข่ไว้เนี่ย เป๋นฝน เป๋นลม เป๋นพายุ ปั๊ดฮางนกก๋าเนี่ย แม่ก๋าเผือกเนี่ย ตกไหลไปในน้ำ แล้วไข่ก็บ่แตก ไหลไปตวยน้ำ ปรากฏว่าห้าแก่นเนี่ย มีแต่ละแก่นเนี่ยจะมีคนเก็บไปเลี้ยง มีคนเก็บไปเลี้ยง หลังจากตี้ฝนตกฝนฮำเรียบร้อย แม่ก๋าปิ๊กมา บ่ปะฮาง เซาะหาจ๋นขาดใจ๋ต๋ายไป ก็ไปเกิดอยู่บนสวรรค์จั๊นบนเบาะจั๊นไหนบ่ฮู้ แล้วไข่ตี้ห้าแก่นเนี่ย จะมีสัตว์ห้าชนิดเก็บไปเลี้ยง อันตี้นึ่ง แม่ไก่ แก่นตี้สอง ไหลไปแหมเป๋นแม่นาค นาคเอาไปเลี้ยง อันตี้สาม แก่นตี้สามนี่เต่า แก่นตี้สี่นี่เป๋นโคเนาะ โคเหรอ บางต๋ำราเปิ้นก็ว่าเป๋นแม่ญิงซักผ้า และแก่นสุดท้าย แก่นตี้ห้า เปิ้นว่าราชสีห์เอาไปเลี้ยง ปรากฏว่า แต่ละแก่น แต่ละแก่นน่ะ ฟักออกมาเนี่ย ก๋ายเป๋นคน อาจ๋ารย์ครับ ก๋ายเป๋นป้อจาย เป๋นคน ป้อจาย แล้วก็ป้อจายหมู่เนี่ย ใหญ่มาปอฮู้ความได้อายุ 10 ป๋าย ก็ว่า เอ๊ะ เฮาเป๋นคนแล้วแม่เฮาหยังเป๋นสิงสารสัตว์หมู่นี้ ก็เลยถามไถ่ตี้มาตี้ไปของตั๋วเก่า อ๋อ บ่ใจ้เป๋นแม่แต๊ เฮาบ่ใจ้ลูกแต๊เปิ้น ก็มีใจ๋ใค่ออกไปบวชเป๋นฤๅษี ไปบำเพ็ญภาวนา ภาวนาเรียบร้อย ไปปะกั๋นโดยบังเอิญห้าคน ห้าปี้น้อง ก็ถามตี้มาตี้ไปกั๋น ก็เลยตั้งจิตอธิษฐานเซาะหาแม่ตั๋วเก่า ปรากฏว่าแม่ก๋าเผือกตี้เกิดไปเป๋นเตวบุตรเตวดาเนี่ย เปิ้นฮู้ว่าลูกเต้าตั้งจิตอธิษฐานหื้อปะแม่ ก็เลยแถลงเปตลงมาก๋ายเป๋นแม่ก๋าตั๋วใหญ่ มายืนอู้ว่า สูเขาเนี่ยเป๋นลูกแม่ก๋าเผือก ถ้ากึ๊ดเติงหาใค่ปู๋จา หื้อฟั่นตี๋นก๋าหื้อเป๋นฮูปตี๋นก๋า มีขาย่างลงสามอัน แล้วก็จะมีจี้ขึ้นไว้สำหรับจี้เนี่ย เปิ้นฮ้องก็เลยว่าเป๋นตี้มาตี้ไปของว่า ต๋ามผางผะตีดตี๋นก๋า เปื้อปู๋จาแม่ก๋าเผือกนี่นะครับ อันนั้นเป๋นอย่างอี้ครับ อย่างป้อจายห้าคนนี่เกี่ยวกับพระเจ้าห้าพระองค์ก่อครับ แม่นครับ แม่นครับ ก็มีจื้อตวยเนาะ ตะกี้ผมก็ลืมเอ่ยจื้อเปิ้นไป ครับ ไก่ ตั๋วแรกตี้ฟักไปเนี่ย เปิ้นแม่ไก่เอาไปเลี้ยง ตั้งจื้อต๋ามคนเอาไปเลี้ยง ครับ แก่นแรกจื้อกากุสันทะ เพราะว่าแม่ไก่เอาไปเลี้ยง ครับ แก่นตี้สอง โกนากมณะ ก็คือนาคเอาไปเลี้ยง แก่นตี้สาม กัสสปะ จื้อกัสสปะ เพราะว่าเต่าเอาไปเลี้ยง แก่นตี้สี่ เกิดมาแล้วจื้อโคตมะ เพราะว่าโคเอาไปเลี้ยง และแก่นสุดท้าย อริยะเมตไตรยะ เพราะว่าราชสีห์เอาไปเลี้ยง เนี่ย ตั้งจื้อก็เลยเป๋นพระเจ้าห้าองค์ต๋ามนี้ เกี่ยวข้องกับพระเจ้าห้าพระองค์ ครับ อันนี้มันเป๋นต๋ำนานของล้านนาเขาเนาะ ครับ ลึกซึ้งเนาะ ธรรมนี้ก็นักปราชญ์เปิ้นลึกซึ้งแต๊ๆ ครับ เปิ้น เปรียบไปเปรียบมาก็มาเข้าเถิงพระพุทธเจ้าห้าพระองค์ ครับ บัดนี้เฮาอยู่พระเจ้าองค์ตี้สี่เนาะ พระอาจ๋ารย์เนาะ แม่นแล้วครับ องค์ตี้สี่คือโคตมะนะครับเนาะ โคตมะ โคตมะก็คือพระพุทธเจ้าอันเป๋นหน่อพุทธังกุร ตี้เปิ้น ครับ ได้เป๋นพระอนุตตรสัมมาสัมโพธิญาณ ตรัสรู้เป๋นพระพุทธเจ้า และก็ได้สืบทอดพุทธศาสนาเฮามา 2,567 เนาะ พระอาจ๋ารย์เนาะ ครับ แล้วก็จะสืบทอดไปจ๋นเถิงเต้าใดครับ 5,000 เนาะ 5,000 พระวรรษา แล้วก็จะมีพระองค์ตี้ห้ามาเกิด เจ้าใหม่มาถรัตน์พญาสัพพัญญูเนาะ ก็คือพระศรีอริยเมตไตร อ๋อ นะ อันนี้ก็คือเป๋นเรื่องราวนะ ศรัทธาญาติโยมตังหลาย บางคนกึ๊ดว่าพระอาจ๋ารย์เกิดฮ่วมจาติแล้ว ก็กึ๊ดว่าตั๋วเองนะ มีความกึ๊ดความหันว่า ใจ๋บ่เถิง ใจ๋บ่ตั้ง ใจ๋บ่มั่นนะ จะเยียะจาใดหื้อตั๋วเฮาเนี่ยนะ อู้เถิงง่ายๆ ก็คือบรรลุนิพพานในช่วงของก๋านเป๋นพระพุทธเจ้าองค์สี่เนาะ คือบ่ใค่ไปเถิงพระอริยเมตไตรนี่นะครับเนาะ ครับ นะ มันก็จะเป๋นตางตี้ว่ามีก๋านประพฤติปฏิบัติ แต่ว่าก๋านตี้เฮาข้ามภพข้ามชาติ มันจะต้องสร้างสมบุญเนาะพระอาจ๋ารย์เนาะ สร้างสมบุญ ถ้าเฮาบ่สร้างสมบุญ มันก็บ่ได้ภพชาติตี้จะบรรลุเป๋น ครับ ผู้ตี้เป๋นบรรลุธรรมนิพพานเนาะ แต่แล้ว ต้องสั่งสมบารมี ครับ แต่แล้วเนี่ย มีสิ่งดลจิตดลใจ๋เนาะ ถ้าหากว่าคนเฮาต๋ายเกิด ต๋ายเกิด ปริเวทนาอยู่ คือ ครับ ใจ๋บ่ตั้ง ใจ๋บ่มั่น ใจ๋บ่มุ่งสู่โมกขธรรมในช่วงของก๋านเป๋นพุทธเจ้าเนี่ย หรือว่าองค์ตี้สี่เนี่ย อันนี้ก็ถามพระอาจ๋ารย์ว่า จะเยียะจาใดนะ ตี้จะหื้อป๊น ถ้าบ่ป๊นนี่ก็รอองค์ตี้ห้ามา เปื้อจะมาถรัตน์ผายโผดเนาะ ก็ถามพระ แนวทางนี้มีลักษณะเป๋นจาใดพ่อง ถ้าหากว่า คนเฮามันบ่ป๊นตุ๊กข์เนี่ย คือป๊น 5 พรรษา แต่เฮาก็จะได้มาพบเจอพระศรีอริยเมตไตรเนาะ ครับ อันนี้ในธรรมนี้ พระอาจ๋ารย์ก็คงจะแตกฉานว่าในธรรมเรื่อง พูดเถิงเรื่อง ผมเกยคุ้นหูกับเรื่องว่า จักรอพระศรีอริยเมตไตรมาโผด จึงจักป๊นโต้ษไปลูนนี่นะ มันอยู่ในธรรม ครับ มาลัยโผด มาลัยของโลก อ๋อ มันก็แสดงว่า ตรงกั๋น ฮะ แสดงว่าเฮาตรงกั๋น ตรงในแนวคิดนี่เนาะ ว่ามันอยู่ในธรรม โลก คุ้นหูเนาะ ครับ คุ้นหูคุ้นปากว่า จักรอดป๊นนั้นยากเนี่ย ต้องรอพระศรีอริยเมตไตรมาโผด จึงจักป๊นโต้ษมาไปลูนเนี่ย แสดงว่ามันคุ้นอยู่ในปาก ในหัว ในศีลจ๋ำ แสดงว่าอยู่ในธรรมมาลัยโผดโลก และ ครับ ก๋านตี้จะป๊นได้อย่างตี้อาจ๋ารย์เกริ่นมาเนี่ย อย่างในธรรมมาลัยโผดเปิ้นก็บอกไว้ว่า อนันตริยกรรมหยาบจ๊าเนาะ จักรอไว้ถ้าพระอริยเมตไตรมาโผดเนี่ย หมายความว่าก่ำลังทะลงตุ๊กข์ในอบายอยู่ ทะลงตุ๊กข์อยู่ในอบาย อนันตริยกรรมมีหยังพ่อง เดี๋ยวอาจ๋ารย์ลองบอกหื้อญาติโยม แล้วอยู่มันจะเชื่อมไปเถิงเรื่องพระเวสสันดร ตี้ว่า อ๋อ เยียะอย่างใดจะหื้อเกิดฮ่วมพระศรีอริยเมตไตร หรือว่าพระศรีอาน ในธรรมเปิ้นก็จะบอกว่า หื้อฟังพระเวสสันดรชาดกเน่อ มันอยู่ในธรรมมาลัยเก๊ามาลัยป๋าย มันก็อยู่ในเรื่องของพระมาลัยเหมือนกั๋น แต่ว่าตี้นักปราชญ์เปิ้นแต่งออกมาย่อๆ ก็คือมาลัยโผดโลก ก็คือไปโปรดโลก ไปโปรดสัตว์ตี้ตกอบาย เพราะว่าทำกรรมทำเวรหยังไว้ หื้อไปเกิดอยู่ตี้หั้น ทำกรรมหนักไว้กี่อย่างกี่อย่าง อนันตริยกรรมเนี่ย ถ้าตี้เปิ้นจ้วยได้ก็จ้วย ตี้จ้วยบ่ได้ก็คือหมู่ตี้ต้องกรรมหนักเนี่ย อนันตริยกรรมเนี่ย รอพระศรีอริยเมตไตรพวกมาจ้วยเน่อ พระมาลัยบ่ไหวละ อย่าง แต่ว่า เอ้ย อยากจะหื้อไปเกิดฮ่วมพระศรีอริยเมตไตร ต้องฟังพระเวสสันดรครบ 13 กัณฑ์ เนี่ย มันเป๋นตี้มาตี้ไป มันเชื่อมกั๋นอาจ๋ารย์ครับ อาจ๋ารย์มี ครับ ครับ กำว่าตะกี้ยัง ศรัทธายังเป๋นบาลีอยู่ อนันตริยกรรมเนี่ย ถ้า ครับ ถามญาติโยมยังงงมึนตึ๊บอยู่เนาะ เออ มันคือหยังอี้เนาะ อู้กั๋นง่ายก็คือกรรมหนักเนี่ยนะอาจ๋ารย์เนาะ กรรมหนักครับ หนักๆ เนี่ย กรรมหนักตี้เกิดขึ้นกับตั๋วของคนเนี่ย ครับ นะ กรรม มีอย่าง ประเภท อาจ๋ารย์ ครับ ฆ่าป้อฆ่าแม่เนี่ยก่ะ แน่นอนเนาะ อันนี้กรรมหนักแต๊ๆ ครับ ฆ่าป้อฆ่าแม่ แล้วก็ได้กล่าวต่อนะ ถ้าอู้เถิงในต๋ามในธรรมเนื้อธรรม ทำหื้อเลือดตี๋นพระเจ้าฮ่อ นั่นก็ครับ เจ้าฮ่อนี่นะ เปิ้นจะถาม แล้ว เลือดฮ่อนี่คืออย่าง จ๊ำนี่ก่อ เลือดออกเลือดจ๊ำนี่ก่ะ ก็เอามาอู้เถิงว่าในสมัยของ ครับ ในสมัยของอันเตวทัตนั่นก่ะครับ เตวทัตอะ อ๋อ ครับ ครับ มันจะฆ่าพุทธเจ้าเนาะ มันจะทำอานันตริยกรรม คือฆ่าพุทธเจ้า แล้วก็แม้นว่าเลือดฮ่อก็ต๋าม ก็คืออานันตริยกรรมละ กรรมหนักอะ ตี้มีต่อพระศาสดา พระพุทธเจ้ากำลังปฏิบัติธรรมเดินจงกรมอยู่ ครับ เสร็จแล้วมันก็ไปล่อ มันก็ไป ถ้าจะปวงพระชนม์พระพุทธเจ้าเนาะ จะฆ่า ครับ ด้วยการนำหินก้อนใหญ่ผลักลงมาจากดอย อ๋อ ทีนี้หลังจากตี้หินก้อนนั้นน่ะ มันตกลงไป พระพุทธเจ้าเปิ้นมีญาณวิถีของเปิ้นเนาะ ครับ เปิ้นก็ฮู้แหละ ว่าอะหยังมันจะเกิดขึ้นในบ่กี่แวบนาที ติ๊งแวบเนี่ย เปิ้นก็ฮู้ในตั๋วเอง แต่ปรากฏว่าก้อนหินอันนั้นน่ะ เป๋นโจคเปิ้นตั๋วเองก็ได้ ครับ มันไปติ๊งใส่ เปิ้นฮ้องว่ามันคักเนาะ ถ้าบ้านเฮาฮ้องคัก ไปเด้งใส่กอหินน่ะ ครับ เลยเด้งปิ๊กใส่พระเตวทัต สุดเตวทัตต๋ายไปคนเดียว เนี่ย มันเป๋นกรรมหนักแต๊ๆ ครับ นะ ก็บ่ฮู้จะว่าจาใด แล้วอนันตริยกรรมทำหื้อเปิ้นแตกกั๋นครับ แตก กั๋น ตุ๊เจ้าเฮาเนาะ อย่างตุ๊เจ้าเฮาเดียวเนี่ย ครับ โอ้ แตก ผมว่าแตกอะหยังพระอาจ๋ารย์ มันเอาตุ๊เจ้าไปเลย ออกรายก๋านโหนกระแส แล้วเขาก็ยังเอาไปอยู่ โอ้ย ว่าใหญ่นะ ว่าไปเลย อู้ไปเลยอะ อยาก แล้วก็มาเหตุก๋ารณ์นะเนาะ ตุ๊เจ้าเป๋นคนพิก๋าร แล้วก็พระอุปัชฌาย์เปิ้นเป๋นพิก๋าร ยังว่าบวชได้ก็แปลกเนาะ มันยัง ถ้าบ่ตึกว่าเขาเณรบ่ได้ก่ะ เณรบ่ได้ก่ะ บ่เณรครับ มันเป๋นตุ๊เจ้า มันว่า มันบวชธรรมยุต อย่างว่าอย่าง ฮะ อันนั้น ถ้าเปิ้นไล่สิก สิกก็มาเป๋นนุ่งขาวเหมาะเนี่ย สีขาวเปิ้นนำเสนอไปนะครับเนาะ มันทำหื้อเสียเนี่ย เสื่อมเสียพุทธศาสนาเฮา หมู่เนี้ยจะอนันตริยกรรมครับ ง่ายๆ เลย บอกหื้อญาติโยมเลยนะ เยียะหื้อสงฆ์แตก เยียะหื้อพุทธศาสนาแตกแยก ในสิ่งตี้ญาติโยมมีทัศนคติ แต่ว่าผมไปเป๋นพิธีกรตี้วัดโจ้สังวรวนารามเนาะ ครับ ผมอู้ประเด็นเนี้ย อู้ประเด็นว่าทุกวันเนี้ย สื่อออกมาเกี่ยวข้องกับพุทธศาสนา เกี่ยวข้องกับพระสงฆ์เนาะ ญาติโยมก็คงจะมีจิตใจ๋ตี้ค่อนข้างตี้จะอิดใจ๋เนาะ ถ้าเป๋นเนี่ย เปิ้นก็ยิ้มเนาะ อิดใจ๋นี่คือคงฮู้ละว่ามีข่าวกับเรื่องตุ๊เจ้าอย่าง แต่ว่าข่าวตุ๊เจ้ามันก็เป๋นความจริง เฮาก็ยอมรับเนาะ ยอมรับเลยโดยตรง แต่บางอย่างตี้ว่าคนตี้เป๋นผู้ตี้ฮู้ธรรมอะ พระอาจ๋ารย์ ครับ คนตี้ฮู้เนี่ย เปิ้นจะแอบซ่อนเหรอ แอบซ่อนเร้น เปิ้นบ่เปิดเผย เปิ้นบ่กล้ามัน เปิ้นฮ้องว่าถ้าเป๋นในหลักธรรมอย่างพระอาจ๋ารย์เป๋นนักเทศน์เนาะ บ่ดีเตสน์หื้อกับคนรอบข้างบ่สบายใจ๋เนาะ ครับ แต่นี่กลับผู้ทำ แต่ทำหื้อพระสงฆ์บ่สบายใจ๋ หลายๆ ประเด็น ยกตั๋วอย่างนะ โยมฟังนะ ยกตั๋วอย่าง สร้างศาลาให้หมาอยู่ เราไม่ได้สร้างศาลาให้หมาอยู่โยม มันมีงาน คนก็อยู่ใช่ไหมโยมเนี่ย โยมก็ไปงอกหัว แล้วมันไม่มีงาน หมามันไปนอนได้ไหม โย โยมก็ก้าวง้องหัวอะ ผมก็อู้เข้าใจ๋อะนะ ผมว่า แต่ผมบ่ได้เบี่ยงเบนไปใผว่า แต่ผมว่าประเด็นตี้มันมีประเด็นนี้เนี่ย เนี่ย เพราะฉะนั้น คนตี้จะเป๋นอนันตริยกรรมได้เนี่ย ก็เพราะว่าเขาทำกรรมแบบนี้แหละ พระอาจ๋ารย์ ครับ เจื้อมั่น ครับ เจื้อมั่น เพราะว่าฆ่าป้อฆ่าแม่ ป้อแม่เป๋นผู้มีพระคุณต่อเฮาเนาะ ครับ สอง ทำสงฆ์ให้แตกแยกกั๋น ครับ และสาม ปฏิบัติต่อพระศาสดาโดยตี้เจตนา ฆ่าก็ดี ทำหื้อเจ็บหื้อเป๋นก็ดี ครับ แล้วก็ยิ่งหมู่เนี้ย อย่างหมู่เนี้ยตี้เอามาได้เนี่ย จะทัวร์จะลงก็แล้วแต่ ตี้มีความเห็นแบบเนี้ย แย้งๆ ขัดแย้งไปเนี่ย ผมว่าเนี่ย อ๋อ นี่คุณโยมฟังจาก กทม. ครับ แสดงว่าเป๋นผู้ติดต๋าม เอฟซี ของท่านพระสารการเนี่ย บูรณะกรุงเทพเนี่ย ก็หาปิ๊กไปนี่ก่ะ ตางกะถิ่นแล้วก็ปิ๊กไปก่ะ เนาะ เพราะฉะนั้นเฮามาอู้เถิงว่าประเพณีลอยกระทงนะพระอาจ๋ารย์เนาะ ครับ ประเพณีลอยกระทงมันเชื่อมต่อได้หลายๆ อย่าง ในก๋านปฏิบัติทั้งก๋านบูชารอยพระพุทธบาท ก๋านสะเดาะนพเคราะห์ตั๋วตนของเฮา แล้วก็เก๋ณฑ์ สุมาแม่น้ำคงคา นำไปสู่ก๋านปู๋จา พระเกศแก้วจุลมณีบนสรวงสวรรค์ จั๊นดาวดึงส์ก็ใช่ ก๋านฟังเทศน์มหาชาติเวสสันดร 13 กัณฑ์ก็ใจ้ จะนำไปสู่ก๋านปะพระศรีอริยเมตไตรเนาะ ครับ ก็เลยบอกกล่าวญาติโยมว่าตี้เฮาได้ชวนหื้ออู้ ชวนหื้อคิดว่าอนันตริยกรรมคือกรรมหนักเนี่ยคือประเภทนี้ ถ้ายังทำอยู่ไปเรื่อยๆ กรรมนั้นมันบ่เสี้ยง มันก็ไปทุกภพทุกชาตินะ ถ้าเฮาทำตั๋วก๋ายวาจาสะอาดสว่างสงบ ใจ๋เฮาก็จะมีความบริสุทธิ์ เฮาก็จะได้ไปสู่ จุดสูงสุดของพุทธศาสนาคือพระนิพพาน นะครับเนาะ ครับ ถ้าหากว่าเฮาบ่นิพพานเนี่ย เฮายังมีพระอริยศรีเมตไตร หรือว่าพระศรีอานเนาะ ตี้จะคอย ครับ หื้อเฮาได้รู้แจ้งเห็นธรรมต่อไปนะ ครับ เพราะฉะนั้น ในโอกาสนี้ เฮาก็จะอู้เถิงเรื่องของก๋านตี้จะพบปะพระศรีอริยเมตไตร ตี้พระอาจ๋ารย์อู้กี้ว่าก๋านตั้งธรรมหลวง ก็ถามว่าก๋านหลวงเนี่ยครับ พระอาจ๋ารย์ เปิ้นจะทำในประเพณีเดือนยี่เป็งเนาะ ครับ ก็ว่า หลังจากประเพณียี่เป็งหรือว่าได้ตลอดหรือว่าอย่างใดครับ ก็แยกเป๋นอย่างนะครับ อย่างแรกตั้งต๋ามประเพณี ก็คือส่วนมากแล้วเนี่ยก็จะยี่เป็ง ยี่เป็งก็คือวันเพ็ญเดือน12 หรือว่ายี่เป็งของภาคเหนือเนี่ย 15 ค่ำ ขึ้น15 ค่ำเดือนยี่ ก็คือก๋านตั้งธรรมหลวงฟังเทศน์มหาชาติพระเวสสันดรนี่ จะตั้งต๋ามประเพณีก็คือยี่เป็งก็ได้ตี้นิยมนะครับ และแหมเวลานึ่งตี้นิยมถัดมาก็คือสี่เป็ง แต่บ่าเดี่ยวเนี่ย นอกจากจะจัดต๋ามยี่เป็งแล้ว เปิ้นก็จะเอาฤกษ์สะดวก ฤกษ์สะดวกอาจจะมีวันสำคัญ อย่างเช่น เป๋นวันสำคัญของชาติ วันป้อกา วันแม่กา วันคล้ายพระราชสมภพทุกพระองค์เนี่ย เปิ้นก็จะมีก๋านตั้งธรรมหลวงฟังเทศน์มหาชาติเฉลิมพระเกียรติครับ ก็สามารถตี้จะตั้งได้ กำอั้นก็บางวัดอย่างตี้วัดทุ่งหมื่นน้อยจัดเนี่ย ก็คือจะยึดเอาวันตี้31 ธันวาคม เป๋นก๋านฟังเทศน์มหาชาติ ลวดสวดมนต์ข้ามปี๋นะครับ ก็แล้วแต่แต่ละวัด แต่ไม่ใช่เพียงว่าวัดจัดนะครับ ปัจจุบันนี้มีหน่วยงานราชการ จะเป๋นโฮงเฮียน เป๋นมหาวิทยาลัย เป๋นหน่วยงานต่างๆ นานา สามารถตี้จะสามารถตั้งธรรมหลวงฟังเทศน์มหาชาติได้เหมือนกั๋นนะครับ ก็ส่วนมากก็จะเป๋นเฉลิมพระเกียรตินะครับ เฉลิมพระเกียรติ อันนี้ก็สามารถตั้งได้ครับ ต๋ามเวลาดังนี้นะ บางวัดนี่เปิ้นก็จัดช่วงยี่เป็ง มันเปิงเปิ้นว่าอาจ๋ารย์เนาะ ครับ ครับ อย่าง เปิงกับเปิงยี่เป็ง อย่างวัดพระสิงห์อันเมืองเจียงใหม่นี่แน่นอนเนาะ ครับ แล้วไปแล้วครับ วัดพระสิงห์ ครับ วัดดอยสุเทพ เนี่ยก็ อ๋อ อ๋อ จ้ะ ครับ เป๋น หลายวัดครับ ช่วงนี้ ยัง ครับผม แต่ผมว่าได้ยินข่าวตังเจ้าอาวาสวัดต้งเมืองน้อยนี่ เดี๋ยวนี้นี่แทบบ่ได้อยู่วัดอีกอะ อาจารย์ ไปเตสน์อีกอะ ตี 4 จนว่าเตี้ยงคืนเว้ย แต่กะ ก็บ่ขนาดนั้นครับ ช่วงมักงายนี่ก็จะอยู่วัดกะ เพราะเป๋นวันพระเนาะ อ๋อ หลังจากตี้ลงวิหารเรียบร้อยก็เตรียมเนื้อเตรียมตั๋วตี้จะออกไปละ อ๋อ ปิ๊กเข้าวัดแลงบ่ครับ ส่วนใหญ่นี่ก็จะหื้อเปิ้น หื้อพระเณรจัดก๋านเนาะ บริหารจัดก๋านไปเนาะ พระลูกวัดดูแลต่อ เพราะว่าเจ้าอาวาสติดนิมนต์ ตังวัดต้งเมืองน้อยนี่ ถ้าอย่างประเพณีเดือนยี่เป็งนี่เตสน์กี่ผูกครับ อ๋อ ตี้วัดต้งเมืองน้อยนี่ก็อย่างตี้บอกไว้นะครับ ว่าบ่ได้จัดงานเทศน์มหาชาติในวันยี่เป็ง เพราะว่าวันยี่เป็งเจ้าอาวาสไม่อยู่ เป๋นนักเทศน์มหาชาติก็จะไปเตสน์ตังนอก ต๋ามกิจนิมนต์ ก็เลยบ่ได้ตั้งธรรมวันยี่เป็ง แล้วก็จะมีกัณฑ์เทศน์ธรรมอานิสงส์ผางประทีปครับ อานิสงส์ประทีปในช่วงค่ำครับ ผูกเดียวครับ ผูกเดียว อ๋อ ผูกเดียว ก็เป๋นนั้น อานิสงส์ผางประทีปนี่ก็คือ มันเกี่ยวเรื่องกับพญากะเผือกก่อครับ อันเดียวกั๋นก่อ เปิ้นบ่ได้เกริ่น บ่ได้อู้เถิงเรื่องกาเผือกเลยครับ อานิสงส์ผางประทีปคือจะอู้เถิงอานิสงส์ของก๋านจิบอกไฟดอก บอกไฟเตียน ปู๋จาพระพุทธเจ้าเนี่ยครับ ได้อานิสงส์อย่างใด เอาน้ำมันไขมันอะหยังต่างๆ มาจิปู๋จา มีเรื่องเล่าจ๋ำคับคล้ายคับคาว่า มีคนตุ๊กข์หั้นมะ ส่วนมากจะเป๋นคนตุ๊กขตะเต้านั้นน่ะ ตี้มีเจตนาตั้งมั่นอันแรงกล้าเนี่ย หมายความว่าเปิ้นต๋ามปู๋จาพระพุทธเจ้ากั๋นเนี่ย ก็ตั๋วเก่าเนี่ย บ่มีอะหยังไปต๋ามกับเปิ้น ไปได้ไขมันอะหยังจากพืชหรือว่าจากสัตว์หยังสักอย่างเนี่ย มีน้อยเดียว ไปจิต๋ามกับเปิ้น ปรากฏว่ามีลมปั๊ดลมหยัง ของคนอื่นดับหมด แต่ว่าของคนตุ๊กขตะคนเนี้ยบ่ดับ ครับ พระอานิสงส์มันก็เป๋น มันจับจ๋ำคับคล้ายคับคาในธรรมนะครับ แต่ก็เป๋นพระอานิสงส์ธรรมในก๋านต๋ามปู๋จาพระเจ้าเนาะ ต๋ามปู๋จาพระพุทธเจ้าครับ ว่าเป๋นพุทธบูชาครับ คือนักปราชญ์ หรือว่าธรรมตี้ได้แต่งกั๋นมาเนาะ พระอาจารย์เนาะ ครับ ก็ส่วนใหญ่นี่เรื่องราวของพื้นเพฐานของคนตุ๊กข์คนยากเนาะ ครับ เปิ้นใค่ตาน เปิ้นใค่ทำบุญสุนตาน แต่บ่ได้มีโอกาสอย่างคนตี้มีมั่งมีศรีสุข ครับ อย่าง แต่ว่าคนมั่งมีศรีสุขก็บ่ใค่เยียะ ตระหนี่ถี่เหนียวเนาะ เปิ้นก็เลยเป๋นกุศโลบายหรือบุคลาธิษฐาน คือได้คิดก่อครับ มันเกี่ยวเรื่องก่อ เอา เกี่ยวข้องมัน ยกบุคคลมาเป๋นตี้ตั้ง เป๋นตั๋วอย่างอี้เต๊อะเนาะ เพราะว่า ครับ โอ้ เปิ้นขนาดคนตุ๊กข์คนยาก เปิ้นยังทำบุญสุนตานต๋ามปู๋จาพระเจ้านี่เนาะ ถวายเป๋นพุทธบูชาเนี่ย ก็มีส่วนครับ มีส่วนเหมือนกั๋นนะครับ นี่ก็ถือว่าหื้อญาติโยมได้เข้าใจ๋ตวย ว่าธรรมะของพระพุทธเจ้าเนี่ยนะ ก็มีหลากหลายแนวทาง แนวคิด แนวก๋านปฏิบัติ แล้วก็ยึดถือกั๋นมาเป๋นสิ่งตี้เรียกว่าละเอียดอ่อน ธรรมะละเอียดอ่อน เข้าใจ๋กั๋น อู้กั๋นง่ายๆ ก็คือส่งเสริมหื้อเฮาได้มีศีล ตานเนาะ สุดท้ายก็ภาวนาเนาะพระอาจารย์เนาะ ครับ อันนี้ก็ สุดยอด ทาน ศีล ภาวนา ครบหมดนะครับเนาะ ครบอย่าง ทีนี้ถามพระอาจารย์ต่อไปว่า ประเพณีตั้งธรรมหลวงตะเกียะ ตี้เฮาอู้กั๋นอย่างเงี้ย ครับ นะ ตั้งธรรมหลวงประเพณีธรรมนี่ ธรรมนั้นเรียกว่ามหาเวสสันดรชาดกเนาะ ครับ พระเวสสันดรชาดกครับ บางคนเอาไปเล่นพระอาจารย์ เมื่อใดครับ พระเวสสันดรสันดานนี่เหรอ อ๋อ บ่ดีเล่นเนาะ ครับ ระวังจะเป๋นอันตรายกรรมเนาะ แม่นครับ พระเวสสันดร พระเวสสันตรชาดก เวสสันตรชาดกะเนี่ย บางคนเอาไปล้อเลียนเหรอ อย่าไป บ่ดีเล่นเนาะ มันบ่ดีนะครับ นะ เป๋นวจีกรรม วจีกรรม กำปาก ครับ ดังนั้นก็ ครับ ต้องเข้าใจ๋ โยมเข้าใจ๋ว่า เวสสันดรชาดกนะ เวสสันตระเนาะ ถ้าเป๋นภาษาเมือง เวสสันตระ ครับผม ในธรรมชาดก 13 กัณฑ์เนี่ย 13 กัณฑ์นี่มันมีหยังพ่องครับอาจ๋ารย์ครับ 13 กัณฑ์ ก็มีตั้งแต่กัณฑ์ทศปร ถ้าจะอู้เถิงเนื้อหาในแต่ละธรรมแต่ละผูกแต่ละผูกเนี่ย คงจะใจ๊เวลา เวลาคงบ่ปอนะครับ ก็จะเอาก้าจื้อธรรมก่อนเนาะ ทศปร ครับ หิมพานต์ ตาลขันธ์ วรรณประเวศ ชูชก จุลปล มหาปล กุมาร มัทที สักกบัล มหาราช สักกติ ละกร มี 13 กัณฑ์ครับอาจ๋ารย์ครับ อ๋อ 13 กัณฑ์นี้ แต่ละกัณฑ์นี้เปิ้นมีคาถาเนาะ พระอาจ๋ารย์เนาะ ครับ มีคาถารวมกั๋นได้ปันคาถา อย่างถ้าเปิ้นตั้งธรรมเต๋มสูตรอาจ๋ารย์ครับ ตั้งธรรมเต๋มสูตรอย่างตี้อาจ๋ารย์เกริ่นไว้เมื่อต้นรายการว่า ก๋านฟังเทศน์มหาชาติเนี่ย สมัยแต่ก่อนเนี่ย เปิ้นใจ๊เวลา 1 วันกับ 1 คืนเต๋มๆ ก็คือบรรดาเทศน์มาลัยเก๊า มาลัยป๋าย คาถาปันอานิสงส์ แล้วก็แหมวันเปิ้นจะเทศน์เนื้อมหาชาติ 13 กัณฑ์ แล้วอย่างตี้กัณฑ์ตี้บอกไปเนี่ย คนเมืองบ้านเฮาเนี่ย เปิ้นลวดสืบจะต๋าปี๋เกิด อาจ๋ารย์ครับ แต่ละกัณฑ์ แต่ละกัณฑ์เนี่ย จะเป๋นธรรมประจ๋ำจะต๋าปี๋เกิด เปิ้นเถิงว่า หื้อคนแต่ละปี๋ตี้เกิดปี๋นั้น หื้อมาฟังกัณฑ์นี้ กัณฑ์นี้ กัณฑ์นี้ ก็เรียงไปเลยครับ ตั้งแต่ชวดหนู ฉลูงัว ขานเสือ เทากระต่าย มะโรง งูใหญ่ มะเสง งูเล็ก มะเมียม้า มะแมแปะ บอกลิง ละกาไก่ จอหมา กุนหมู เรียงกั๋นไปพร้อมกับธรรม แล้วจะไปสิ้นสุดเอาผูกตี้ 12 12 ครับ แล้วธรรมเวสสันดรจะค้างแหมผูกนึ่งก็คือกัณฑ์กร เปิ้นก็เลยเอาผูกนั้นน่ะเป๋นกัณฑ์จุมนุมจะต๋า คนเกิดจะต๋าปี๋หยังมาบ่ได้ฟังปี๋ของตั๋วเก่า เอ้า มาฟังกัณฑ์กร ใผจ๋ำปี๋เกิดบ่ได้ มาฟังกัณฑ์กร ปรากฏว่าธรรมกัณฑ์กรน่ะคนจะนัก เพราะว่าทุกจะต๋าปี๋เกิดจะมาจุมนุมกั๋นในก๋านฟังเทศน์ครั้งนั้นนะครับ อันนี้ก็เป๋นธรรมประจ๋ำจะต๋าปี๋เกิดตวยนะครับ มีสืบจะต๋าเนาะ อ๋อ มันเชื่อมต่อความดีได้หลายเนาะ พระอาจ๋ารย์เนาะ ครับ สืบจะต๋าก็ได้ ฟังเทศน์ครบ ได้พบปะพระศรีอริยเมตไตรก็ได้ ครับ โอ้ แล้วก็ แต่ก่อนนี่ สมัยแต่ก่อนเปิ้นใจ๊เวลานักในก๋านฟังเทศน์ตั้งธรรมแต่ละเตื้อเนี่ย ถ้าบ่ฮ้ายบ่ดีเนี่ย กึ๊ดบ่ลุกนะครับ ตั้งธรรมหลวงนี่นะ กึ๊ดบ่ลุกเนาะ ครับ แล้วอันทีนี้ว่าก๋านตั้งธรรมหลวงเนี่ย เฮาจะต้องจ๋ำเป๋นตี้ว่าต้องนิมนต์พระสงฆ์ตี้มีความถนัดในก๋านเทศน์ ก็ว่าอย่างใดพ่องครับ ต้องอู้อย่างอี้ว่า แต่ละผูกแต่ละกัณฑ์เปิ้นก็จะมีครูบาอาจ๋ารย์ เปิ้นจะแบ่งระดับเสียงของก๋านเทศน์ต๋ามเนื้อหาของธรรม แยกใหญ่ๆ ไว้สองหรือสามเสียง อย่างกัณฑ์ชูชก กัณฑ์มหาราช กัณฑ์กรเนี่ยจะเป๋นระบำเสียงใหญ่ ก็จะนิมนต์ตุ๊เจ้าตี้เปิ้นมีเสียงใหญ่เสียงโขงมาเทศน์ มันจะเปิง เพราะว่าเนื้อหากัณฑ์ชูชกก็อู้เถิงชูชกโตยนะครับ ส่วนมหาราชก็จะเนื้อเรื่องเกี่ยวกับพญาสนชัย ครับ กัณฑ์กรก็เกี่ยวกับกษัตริย์ตึงหมดเปิ้นปิ๊กเข้าบ้านเข้าเมืองกั๋น พระเวสสันดร ส่วนกัณฑ์เสียงน้อยก็จะมีกัณฑ์สักกติ อันนี้เป๋นเนื้อหาของกัณหาจารี เปิ้นมีเป๋นเอกนะฮะ ก็เป๋นสักกติ ก็นิมนต์เสียงเณรน้อยมาเทศน์ กัณฑ์มัททีก็เป๋นเสียงน้อยมัทที กุมารก็เสียงน้อยกุมาร แล้วก็นอกนั้นจะเป๋นเสียงธรรมดา เสียงปกติขององค์เทศน์นะครับ อันนี้เปิ้นจะ แล้วเถิงว่าความถนัดของแต่ละผูก อย่างถ้าคนต๋นเสียงน้อยไปเทศน์มหาราชก็บ่เปิงอะเมาะ กัณฑ์ คนต๋นเสียงใหญ่ไปเทศน์มัททีก็บ่เปิงอะเมาะ เพราะฉะนั้นก๋านนิมนต์องค์เทศน์เนี่ย เปิ้นฮ้องว่าตกธรรม สมัยแต่ก่อนว่าตกธรรม ก็คือว่าไปนิมนต์ก่อน ก่อนจะตั้งงานเนี่ย จัดงานเนี่ย ไปนิมนต์ตุ๊เจ้าต๋นนั้นต๋นนั้น ตี้มีสุ้มเสียงตรงต๋ามกัณฑ์ แล้วก็เอามาเทศน์นะครับ มาเทศน์ เพราะฉะนั้นก็จะต้องมีเฉพาะเหมือนกั๋นครับ แต่ละกัณฑ์ แต่ละกัณฑ์ แต่ละต๋น ต้องมีความรู้ความสามารถในก๋านเทศน์โดยเฉพาะนะครับ อ๋อ ต้องเป๋นอย่างอั้นเนาะครับเนาะ อันมันมี ครับ เรื่อง เรื่องเล่า พระอาจ๋ารย์ครับ ครับ เปิ้นไปถามเณรน้อย ครับ เณรน้อย เตศน์ธรรมมหาชาติ ธรรมอะหยัง มหาราชนี่นะ เณรเสียงใหญ่เนาะ ตุ๊ลุง ตุ๊ลุงเตศน์ธรรมมหาชาติ กัณฑ์อะหยัง มาที อี้ลอ เสียงเด็กน้อยลอ ค่อยไปอะเนาะ ค่อยไป เออ สับเล่น สับเล่นกั๋นบ่ดาย แต่ในความเป๋นจริงนี่ ถ้าตุ๊ลุงนี่จะเป๋นเสียงใหญ่เนาะ อาจ๋ารย์เนาะ ครับ เสียงใหญ่ เสียงสั้น เณรน้อย เณรน้อย เณรก๋าง แล้วก็ ครับ ตุ๊เจ้าตี้เปิ้นมีลำเสียงตี้เสียงน้อย เปิ้นก็จะเตศน์ได้อย่างพระอาจ๋ารย์เนี่ยเนาะ ครับ ไปก็จะตางกุมารมาที สถานที่ ครับ ครับ ล้านนาเจียงใหม่นี่เขาถึงเอามาลงนี่นะครับ ว่าไอ้นะ อ๋อ เป๋นนักเตศน์ชั้นหลังแถวครับผมนี่ แถมยังเป๋นศิษย์ป้อครูประภัสเนาะ ชัยชนะเนาะ ครับ ชัยชนะครับ สารภี ข้าเป๋นศิษย์ป้อครูประภัส ชัยชนะเนี่ย ก็ถือว่าเป๋นลูกศิษย์เอกอะ ต่อ เหมือนว่าต่ออัน ต่อครูต่อบากั๋นลอ ครับ ก็เป๋นก๋านสืบสาน บ่หื้อมันหายนะครับเนาะ บ่หื้อมันสูญหาย อย่าง แล้ว ป้อหนานประภัส ชัยชนะเนี่ย เปิ้นเสี้ยงบุญไปสู่บุญแล้วเนี่ย ถ้าเปิ้นบ่สืบไว้ พระเณรบ่ได้สืบไว้ ก็จะหายไปกับเปิ้นแต๊นะครับ มันก็เป๋นยุคนะพระอาจ๋ารย์เนาะ ยุคสมัยเสียงมาทีอย่างหลวงป้อพระครูอมรเนาะ ครับ สมัยแต่ก่อนนักเตศน์จื้อดังครับ สมัยครับ แล้วก็ทำนองก็ใผก็ตึงบ่ได้อย่างเปิ้นเนาะ พระอาจ๋ารย์เนาะ ครับ ก็จะมีเอกลักษณ์ของแต่ละต๋นแต่ละองค์ มีเอกลักษณ์ของใผของมัน อย่างวัดจังแต้มก็ไปอีกแบบนึ่งเนาะ ครับ หลวงป้อนั้นเป๋นนักเตศน์แนวหน้าของเจียงใหม่แหมรูปนึ่งครับ เป๋นครูบาอาจ๋ารย์แหมรูปนึ่งเหมือนกั๋น ในสมัยยุคนั้น แต่ละยุคแต่ละยุคเนาะ ครับผม ครับ ก็ส่วนใหญ่ก็มีหลายรูป ตี้เข้าไปอู้ไปจ๋า ไปขอบ่าเก่าบ่าเดิม ขอเปิ้นอัดเสียงนี่เนาะ ครับ อย่างอื้อ แม่น อื้อสรงนี่นะ ครับ บางคนก็ ครับ ใจ๋หลายต้าน แต่จะอืดอ้อนอย่างเปิ้นนี่ ตึงบ่ได้เนาะ อาจ๋ารย์เนาะ ครับ มันของใผของมันครับ อาจ๋ารย์เนาะ เอกลักษณ์ของใผของมันครับ ใช่ ครับ นั่นกะ แต่ก็ยินดีตี้ยังมีพระสงฆ์องค์สามเณรมีความสนใจ๋ตี้จะสืบสานไว้นะครับ เป๋นประเพณีวัฒนธรรมก๋านขับขานของล้านนาเฮานะครับ ตี้ควรค่าตี้จะอนุรักษ์ไว้ บ่หื้อมันสูญหายไปต๋ามกาลเวลานะครับ ครับ ในโอกาสนี้ขอถามพระอาจ๋ารย์เป๋นประเด็นสุดท้ายเนาะ ครับ ก่อนตี้เฮาจะจบรายก๋านเนี่ย ครับ ประเด็นสุดท้ายขอถามเรื่องก๋านเตศน์ก๋านธรรมเหมือนกั๋น ธรรมมหาชาติในแต่ละกัณฑ์เนี่ย สามารถตี้จะขึ้นกราบเนาะ ขึ้นกราบได้สักกัณฑ์ก่อนี่นะ หรือว่าจำเพาะเจาะจง อย่าง นะ เพื่อ อย่างตี้ผมบอกไปนะครับ ครับ อาจ๋ารย์จะถามว่าแต่ละกัณฑ์นี่ใส่กราบได้ก่อ หรือว่าใส่ได้แต่บางกัณฑ์แม่นก่อครับ หรือว่าอย่างใดครับ สำหรับผมแล้วเนี่ย ทุกกัณฑ์มีความสำคัญ เพราะว่าญาติโยมตั้งใจ๋มาฟังสืบจะต๋า ตั้งใจ๋มาฟัง เปิ้นก็ใค่ได้กัณฑ์ของเปิ้นม่วน ฟังแล้วเปิ้นฮ้องว่าหยังก่อ เอาใจ๋คนเฒ่าคนแก่นะ คือก๋านใส่กราบ อย่างกราบเนี่ย ส่วนมากตี้กัณฑ์เอกตี้บอกไว้ก็คือกัณฑ์กุมาร มัทที ตุ๊จก สักกะติ มหาราชนคร หมู่เนี้ยจะเป๋นเสียงน้อยเสียงใหญ่ เปิ้นก็จะมีกราบเฉพาะของเปิ้น อย่างมัททีก็จะมีกราบฮ้องขวัญมัทที กุมารก็จะมีกราบป๋ายกุมารบัล กราบศีลห้า กราบหยังต่างๆ สามารถเอาไปใส่ได้ บางกัณฑ์ก็จะเป๋นเฉพาะ แล้วกัณฑ์อื่นเฮาใส่ได้ก่อ ในความคิดเห็นของผมเนี่ย เมื่อพระสงฆ์องค์สามเณรเปิ้นไปศึกษาเล่าเรียนมาแล้ว เปิ้นก็ต้องก๋านตี้จะโชว์หื้อญาติโยมได้ฟังว่า เออ เฮาไปเฮียนมาละเน่อ ไปเฮียนมาละ สามารถตี้ใส่กราบเป๋นก๋านอนุรักษ์สืบสานไว้ได้ละเน่อ แล้วก็จะมาใส่กราบปั๋นปอน กราบอวยพรหื้อกับญาติโยมได้ฟัง ญาติโยมฟังแล้วก็จะชื่นใจ๋ โอ้ ตุ๊ต๋นนี้ เณรต๋นนี้เปิ้นไปเฮียนมาลูก เปิ้นมีความฮู้ความสามารถ ถ้าเฮามายึดอย่างสมัยแต่ก่อนเปิ้นก็อาจจะมีว่า กัณฑ์นี้เทศน์ธรรมดา บ่ได้ใส่กาบหยัง เตสน์ธรรมดาทั่วไป ก็จริงครับ แม่น เกยได้ยินเหมือนกั๋น แต่ว่าผมก็สอนลูกศิษย์ลูกหาว่า ใส่ไปเต๊อะ ใส่เอาใจ๋โยม หื้อโยมเปิ้นได้ฟัง หื้อเปิ้นชื่นใจ๋ แล้วก็เปิ้นเป๋นก๋านประชาสัมพันธ์ตั๋วเก่าโดยว่าเฮาเนี่ยมีความสามารถในก๋านใส่กาบได้แล้วเน่อ หื้อญาติโยมเปิ้นได้ฟัง ก็ถามว่าจะบังคับว่าบ่ต้องใส่ ก็บ่ได้บังคับครับ สมัยเดียวก็ใส่ได้กู้กั๋นครับ แล้วแต่ความสามารถขององค์เตสน์นะครับ ครับ บ่มีถูก บ่มีผิดเนาะ เพื่อเป๋นก๋านอนุรักษ์เนาะครับเนาะ ครับ เป๋นก๋านอนุรักษ์ครับ เมื่อมีความสามารถก็แสดงหื้อเต๋ม ยิ่งก๋านแสดงศักยภาพตั๋วต๋น ตี้เสียงดี เสียงบ่ดี ก็ทำไปเยียะไป ถูกผิดบ่ว่าเนาะ พระอาจ๋ารย์เนาะ คนเฒ่าเปิ้นว่า เอาดีออกมาอวด แต่อย่าอวดตั๋วดี แสดงว่ามีดีหื้ออวดไปเต๊อะ ครับ แม่นละ คนเฒ่าไว้ อย่างลูกศิษย์ของพระอาจ๋ารย์หลายรูปเนาะ ก็หลายรูปนะ ตี้หัน ตี้หลายรุ่นเนาะ ต้านอาจ๋ารย์ได้อบรมกี่รุ่นละ เจ็ดรุ่นแล้วเนาะ เจ็ดรุ่นแล้วครับ ตี้วัดตุ้มน้อย แล้วก็ตี้ลอยเคราะห์ 10 กว่ารุ่นครับ ตี้ลอยเคราะห์ โอ้ อันนี้ก็ถือว่าได้ต่อไม้เนาะ ต่อไม้แต่ไปแต่ละรุ่น แต่ละรุ่น แล้วก็ทำบ่ทำก็อยู่ตี้ตั๋วเปิ้นเนาะ อยู่ตี้ตั๋ว แต่ว่าบางคนก็ขะมักเขม้น จ๋นได้ผลเป๋น จ๋นออกมาเป๋นนักเทศน์เนาะ บ่าเดี่ยวนี้เนาะ ก็หลายรูปเนาะ พรสวรรค์ พรแสวงนะครับ คนใดตี้มีพรสวรรค์แล้วถ้าบ่แสวงก็บ่ได้ คนใดตี้แสวงอาจจะมีพรสวรรค์ตวยมานะครับ ครับ ยกตั๋วอย่าง อย่างเช่น พระอาจ๋ารย์ไกรสรนี่ลูกศิษย์อาจ๋ารย์เนาะ ครับ นั่นก็ ไกรสรก็แม่นครับ ตี้จัดรายก๋านธรรมะรับอรุณ ครับ วัดตากไคร้ อ๋อ แน่ๆ ก็ ปลัดธีนวัฒน์ วัดยางกวาง อ๋อ มันก็นี่ก็แม่นเนาะ ครับ นะ เปิ้นว่าป้อครูอย่างใดลูกศิษย์ก็จะอั้นนะ ดัง หื้อเขาเก่งเหลือไปติ๊กๆ ครับ หื้อเก่งไปเรื่อยๆ คนตี้เป๋นครูนี่ชมยินดี ครับ เพราะฉะนั้นในโอกาสนี้ก็ขอนมัสการพระอาจ๋ารย์อำนวยพรญาติโยมตี้อยู่ตางบ้านเนาะ เพราะว่าต๋อนนี้เวลาใก้หมด หมดเวลาแล้ว ก็นิมนต์พระอาจ๋ารย์ได้กล่าวอนุโมทนาหื้อพรกับบรรดาญาติโยม ครับ ในโอกาสนี้ขออำนวยอวยพรหื้อกับท่านผู้ชม ท่านผู้ฟังทุกคนทุกท่าน ได้รับฟังธรรมะแล้วเก็บไปพินิจพิจารณา วันนี้ก็ขอขอบคุณตี้ท่านพระครูปลัดกิตติพงศ์ กิตติโสภโณ ด็อกเตอร์ ได้หื้อโอกาสได้มาอู้จ๋าโดยท่านอาจ๋ารย์นะครับ วันนี้ขอกราบขอบพระคุณ ปันโจคปันไป ปันใจ๋หื้อกับศรัทธาญาติโยมท่านผู้ฟังทุกคนทุกท่าน มีความสุขกายสบายใจ๋เหมือนกั๋นทุกคนทุกท่าน ขอเจริญพรครับ ครับ ขอเจริญพรเช่นเดียวกันครับ